또 더원 씨의 무대 이어서 보고 오셨습니다. 네. 자, 이제 오늘 마지막 무대가 남겨져 있어요. 그렇습니다. 네. 마지막 무대가 남아 있습니다. 벌써 이제 환상이 좀 나오고 있는데요. 네, 맞습니다. 바로 그분이시죠. 트로트 열풍을 일으키신 그분이십니다. 네. 트로트의 여신을 불리면서 정말 데뷔 11주년을 앞두고 있는 대한민국의 트로트 가수 송가인 씨의 무대를 만나보도록 하겠습니다. 박수 부탁드립니다. 박수 부탁드립니다. 네, 안녕하세요. 다시 한번 인사드리겠습니다. 부여해온 송가인이여라! 네, 2023 대외백제전 폐막식에 이렇게 가인이를 엔딩 무대에 초대해 주셔서 진심으로 감사드립니다. 네, 어떻게 재밌게 즐기고 계세요? 이야, 네. 아이고, 우리 학생들 오 필승 송가인을 감사합니다. 아이고, 이모 알아요? 세상에 가인이가 이렇게 어린애들한테까지도 인기가 있나 봅니다. 감사합니다. 오늘 정말 많은 분들 와주셨는데 함께 즐기실 준비 되셨나요? 이야, 감사합니다. 저 뒤쪽까지 정말 안 보이는 곳까지 다 서 계시는데 잘 들리세요? 감사합니다. 그럼 이어서 정말 오늘 좋은 날이죠? 오늘같이 좋은 날 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 자, 더 신나게 박수!
놀고 무엇하니 어차피 인생이란 한 번뿐인데 웃으면서 살아갑시다. 푸른 바다에 너를 쳐라 사랑하는 정든 이인과 이렇게 좋은 날에 이렇게 좋은 날에 우리 모두 춤을 춰보자. 사람이 살면은 몇백년 산다고 하루하루 욕심을 내라. 오늘같이 좋은 날 오늘같이 좋은 날 놀고 무엇하니 어차피 인생이란 한 번뿐인데 사랑하며 살아갑시다. 어차피 인생이란 한 번뿐인데 사랑하며 살아갑시다. 여러분 사랑합니다. 감사합니다. 이야, 오늘 정말 근래에 다녔던 행사 중에 오늘 가장 많이 오신 것 같아요. 그래서 가인이도 그냥 지금 너무 떨려가지고 막 다리가 후들거리고 손도 막 떨려 죽겠어요. 여러분들은 즐거우시죠? 저는 너무 떨리네요. 그리고 이곳에서 정말 노래하니까 노래가 그냥 벽 몇 미터까지 그냥 나올 정도로 노래가 시원시원하게 잘 나옵니다. 여러분은 어떠세요? 즐거우세요? 집에 가서 박수 치지 마시고 여기서 다 치세요. 아시겠죠? 우리 어머니 아버지 추우시죠? 안 추워요? 누가 봐도 옷을 두툼하게 입고 추워갖고 막 달다다다 떨고 있는데 추울 때는 어떻게 해야 되죠? 박수를 많이 치면은 손바닥이 열이 나가지고 건강도 해주고 얼마나 좋아요. 그치 어머니? 감사합니다. 이어서 한 곡 더 들려드리겠습니다. 엄마리랑 들려드리겠습니다. 감사합니다. 다 같이 머리로 손 흔들었다. 반짝반짝. 좋다.
이 땅에 우리 어머님들 사랑합니다. 감사합니다. 아유, 부러운 있고 많아. 벌써 그러니까 반대죠. 마지막 곡이 되었습니다. 네. 아유, 신나게 노래하다 보면 알았어. 언제 끝날지 모르는데 벌써 또 끝나 있어요. 네, 우리 학생들이 참 언니래 참. 우리 학생들 몇 살이에요? 내가 언니 나이는 아닌 것 같은데. 알았어, 이거만 보고. 언니 나이가 몇인 줄 알아요? 모르죠? 몇 살 같아 보여요? 23살? 25살? 39살? 29살? 우리 학생들이 참 사회생활을 벌써부터 할 줄 알아요. 알았어, 이거만 보고 갈게. 빨리 가. 이뻐요. 내가 어디가 있는 줄 알고. 우리 학생들 앞으로 커서 크게 훌륭한 사람 되겠어요. 참. 감사합니다. 네. 그럼 어떻게 다리는 안 아프세요? 괜찮으세요? 마지막 곡 가볼까요? 안 돼요? 아이, 나도 마지막 하고 가야죠. 가긴 가야지. 감사합니다. 그럼 신나는 메들리 들려드릴 테니까 신나게 더 즐겨주셔야 돼요. 아셨죠? 신나는 메들리 가봅시다! 자, 우리 학생들도 박수! 최고! 누군가 바라더니 심화품을 쓰시니
네, 감사합니다. 세상에. 네. 가인이가 잠깐만요, 올라갈게요. 내가 넓어가지고 여기가. 네, 세상에 가인이가 무대 밑으로 안 내려가면 어쩔 뻔했나 몰라요. 세상에. 아까 어디지? 이쪽, 저기 앞줄에 계시는 우리 어머니가 어머 막 눈이 막 커지셔가지고 막 너무 놀라셔가지고 너무 예뻐 막. 그쵸, 가인이 예쁘죠? 네, 무대 밑으로 내려가야 이렇게 반응이 있더라고요. 저는 이제부터 무대 밑으로 항상 꼭 내려가야 되겠어요. 네, 무슨 일이 있더라도. 감사합니다. 어떻게 즐거우셨나요? 이야, 정말 근데 우리 관객 여러분들의 매너가 정말 최고였던 게, 사실 다른 행사장 가면 이렇게 제가 내려가면 무대로 막 다 막 앞으로 나오시거든요. 근데 어떻게 이렇게 다 앉아 양반이라 계시고 그래. 너무 안전하게 매너를 잘 지켜주셔가지고 너무너무 감사드립니다. 다치시면 안 돼요. 감사합니다. 어떻게 앵콜! 앵콜이에요? 앵콜하고 갈까요? 앵콜 원하세요? 하고 가요? 가지 마요! 감사합니다. 그러면 우리가 여기까지 왔는데 진도아리를 한번 들려드릴게요. 진도아리를 하기 전에 우리 추임새 한번 해볼까요? 얼씨구! 아따 참말로 얼씨구 했으면 얼씨구 해야지. 벌써 좋다라고. 우리나라 사람 뭐든지 빨로 그쵸? 얼씨구! 좋다! 잘한다! 가인이를 실제로 봤더니 날씬하고 이쁘다! 이쁘다고 해주시는 분들만 복 많이 받으시기 바라겠습니다. 감사합니다. 그럼 여러분의 박수 장단으로 진도아리를 해볼까요? 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 오래간 보여왔다 그냥 갈 수가 있나. 노래 부르고 춤추며 놀다나 다세 다지. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만나보니 반가라 이별을 위해. 이별이 되려거든 왜 만났던가. 아리아리랑 스리스리랑 아라리가 났네. 아라리가 났네. 오늘 여기 오신 분들만 20가시고 하시는 일 잘 되시오. 부자가 되소서. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 얼씨구! 좋다! 여러분 감사합니다. 송가인 최고다. 갈 생각을 안 하시네. 갈 생각을 안 하시네. 네, 좋은